শাবাশ, বালা কাম করছো। এখন তুমি তাইন যাও। ও টাকু ভাই, চলইন, জোহরর টাইম অই গেছে, নামাজো যাই গিয়া। ওই রে, জোহরর সময় তো অই গেছে। আমি মনে মনে বার চাওয়াত কই কিতা অইলো, তুই দেখি ডাকস টুকস না। আচ্ছা, চলইন, যাই গিয়া। ইটা কিতা, খতরা করো। আছইন সবটু বালা। আচ্ছা, আও, ওই নমাজ খান আদায় করি আই। গেট খান খুলো। লাগাই লাও, লাগাই লাও। গরু ছাগল ইতাও হামাই যাইন, বুঝছো? গরু ছাগলে যা চিতন দিলা। মুদরসাত মিয়া সাব আছইন নি? আছইন, গেলে পাইবা এমনেও। ইটা করতা, ইটা করতা। নমাজ না পড়িলে হউ যাই। জানো, আরাম মিলে না, আরাম মিলে না। কোন বাড়া দিলাম ইতারে? পাঠাইয়া একো ঘুরে একো দেশো। আবো দেখি আইন না। কিতা কররা? কিতা কররা, কিতা করইন, কিতা না, কুনটাও তো মাপ মিলে না। হ্যাঁ? আইজ আইয়ালে দেখমু। কিগিয়ে কগুর তিলাওয়াত ভাঙ্গাইছইন আর বেড়া লাগাইছইন। আর কগুর নমাজ ভাঙ্গাইছইন। আমি তো আর বারোইয়া যাইতাম পারি না। আমি তো আর গেলে অইবো নি? তারা যাইতা, আনতা, আইলা না, আই যাউক্কা। আগে আছলাম এক জাগাত, হনো আমার ভালা আছিল। আর অউ বুথ কমিটির প্রেসিডেন্টে দিছইন আমারে নয়া বস্তির প্রেসিডেন্ট বানাইয়া। ইনো এমন এক জাগাত আইলাম, ইনো খালি আগুলে নমাজ পড়ইন। আমার হউ বেসুরত গেল, পাঠাইয়া দিলাম সকালে, আবো দেখি আয় না, কুনু খবর নাই। আই যাউক, আই যাইলে কিতা করলো দেখমু, কিতা লইয়া আয়, খবর দেখা যাইবো। হ্যাঁ। অনাই, অনাই। অনাই, অনাই। আমার আগে আয়, আমার আগে আয়। এই চিনস নি? এই। উবা। আরাম সালাম। উবা। এই চিনস নি? এই প্রেসিডেন্টর চিহ্ন। আমি কে চিনস নি? ওই জনাব। তে তো তুই সময়রে বিলম্ব করলি। হ্যাঁ? আমারে তো কুনু গুরুত্ব দেস না। এই বস্তির সব মানুষে নামাজ পড়ে, রোজা রাখে, তুই খাটো থাকস। আরে, বস্তিত আছলাম। হ্যাঁ? তুই তো ইতাত নাই, তুই তো ইতাত নাই, কুন বেটিয়ে কানো গান্দা পচা ফালাইছে ওটাই। কিতা বালা কাম করছত, কিতা বালা কাম করছত ক। কাইল বারইয়া গেলে আর আইলে তুই অখন আঞ্জা বালা। কার নামাজ ভাঙ্গাইছত, কিগুরে তিলাওয়াত বন্ধ করাইছত, কইতে পারবে নি? কইতে পারবে নি? অখান কও। জনাব, জনাব, আমি তিনজন মানষর সংসার নষ্ট করছি। বেটিরে ছাড়াইছি। বেটির হলুতা হলুতা তিনগু, তিনগু তিন কানো। শাবাশ, শাবাশ। তুই বেটি ছাড়াইছত নি? বেটাগিরি করছত। তোরে ই ফিরা আমি সেক্রেটারির পদ দিয়া দিমু এই বস্তিত, কইলাম। আর আমি অউ যে পাইছি প্রেসিডেন্টর পদ, ইখান তোমার জানর খুশির ঠেলায় জানে করো আমি তোরে দিলাইতাম। কিন্তু আমার মাত হুন, শাবাশ, বালা কাম করছস। ও চাই গো বুধজান বেগম, তুমি আমার ইবায় কিতা মনো করিয়া? তুমি বুথর প্রেসিডেন্ট, আর অনো যে ঠাকুভাই আর ঠাকুভাইর ভাই যাইরা নমাজো, তুমি জানো না ইখান, তুমি দেখো না? এরা নমাজ বন্ধ করাইতে পারে না। ই কিতা কয় বে? ই কিতা কয়? তে আমার হিগু কানো গেল? হিনো আরো চাইর পাঁচগু ছাড়িয়া দিলাম। ইতায় কইলা বেটি ছাড়াইতরা, নমাজ ভাঙ্গাইতরা, ইতায় করইন কিতা? জনাব, দায়িত্বটা আমারে দেও জনাব। ঠাকুভাইর ভাই নমাজো যাইতা। আমি আবার বুঝো না, আমারে দায়িত্বটা দেও। শাবাশ বেটা, অতদিন বাদে আমি একটা ভালো মনের মতো একটা গুলাম পাইছি। শাবাশ। ঠাকুভাইর দায়িত্ব আইজ থাকিয়া তোমার উপরে দিলাম, আমার আশীর্বাদ আছে তোমার উপরে। যাও। আইজ 3 দিনে আইছে হে, আর হেরে যে দিরায় তুমি, হেরে জিগাইও ঠিক মতো পালন করতে পারবো নি? আমার গুলাম অকল, আমার কথা যেন অক্ষরে অক্ষরে পালন অয়। এখন তুমি তাইন যাইবায়, তুমি যাও ঠাকুভাইর বাড়ির অনো, আর তুমি যাও হেই বস্তিত গিয়া দেখো কে কানো কিতা নমাজ পড়ের। আর আমি বিকালে বাইরইমু, বাইরইয়া দেখমু কে কানো কিতা করের। এখন তুমি তাইন যাও। আমার গুলাম আর আমার কথা হুনতা নায়, এই কি কথা অইতো পারে? সবটি ধরি ধরি আমি খাই দিমু, ইটা আমার পাওয়ার আছে। নমাজর কথা কইয়া মসজিদ থাকি আনিলাই, কি জাতর মুসল্লি আমি কইয়া যাই। বেটা অন্য। ভাবি, কানো গো, আছো নি ঘরো? ও ভাবি, আনিস আইছে, আনিস, আনিস, বারো, বারো। কি জাতর মুসল্লি আমি কইয়া যাই, শুন রে ভাই। বালা বুরা দুইও ভাই থাকি, তো কি এগুলো লগে রাখি। মানুষর আনিস জানি? ওই, কিতা খবর? না, তুমি কই দেখে যাই তোমারে, কিতা কররায়? বালা আছো নি? ওই, তুমি বালা নি, বও। বুঝলে, বুঝলে। তুই গেল গপ করলাই। বালা বুরা দুইও ভাই থাকি, তো কি, আমি নমাজো যাই না, আমার নমাজো গেলে, ইতা আমি অত নমাজি আমি দেখাই না, বুঝছো না নি? ইতাও তোমার জামাই, তাই নমাজর পাগল, নমাজর লাগি পাগল অই যায়। না, নমাজ তো করতে লাগে। হায় রে হায়, কত মানুষ দেখলাম, মরতে সময় আ করি মরইন, বুঝছো না নি? আমরা যদি নমাজ নাও পড়ি, ইমান শক্ত, ইমান শক্ত, ইমান আল্লায় দিলাইছে, ইমান বউত মজবুত, নষ্ট অইতো না, ইমান নষ্ট অইতো না। ইতা কিতা কইলায়? নমাজ না পড়িয়া ইমান শক্ত অই যায় নি? অখন তোমার বয়স আর না যার, নমাজ কুন সময় পড়তায়? ও কিতা কও ভাবি? জুম্মায় জুম্মায় দুই জুম্মা অইলো বয়স, ইনার বয়স কানো? ইতা বয়স বাড়লে হয়তো দেখলাম নমাজ নমাজ পড়মু। এখন ইতা আবো, ইতা আবো আমি বিয়া শাদিও করতাম, বুঝো না নি? আমার বেটিগুলো কিছু সমস্যা। আবো বিয়ার বয়স অইছে, আবো নমাজর চিন্তা আমার করিয়া লাভ নাই। ইতা সময় আইলে, ইমান তো শক্ত, ইমান শক্ত, ইনো কুনু সমস্যা নাই। তোমারে এখান কথা কই খারাপ পাইও না, তুমি থাকলে দুনিয়ায় শয়তান লাগতো না, চুল দাড়ি পাকিয়া হারছে, অখনো যে তুমি কিতা মাতো। আচ্ছা রে গো সোনা, যাও চাও এক কাপ তাহলে দেও, আমার ভালা লাগে না। আর তাইন কানো? তাইন তো নমাজো। ইয়া আল্লাহ, এখন কুন টাইমর নমাজ? এখন কয়টা বাজে? বেল 2টা বাজি আছে, জোহর অক্ত 1টার সময়। ইতা বুয়া নমাজি বাদে ইমামর ঘরে বর্তমান আবার ডাল টোনা টোনা ধরে চলিতা, ইতা ও দান্তা। ওটা লাগি ইতা নমাজ আমি, আমার নমাজ দিল নমাজ, দিল ওরে। তুমি বুঝতায় না রে বা। যাও, চাও এক কাপ তাহলে দেও। বও, আমি লই আই। দেখাই। হায় রে হায়। তো নমাজ নমাজ করো না। দেখিলি মো কিতা করেন তাই। মানুষর ভালোবাসায় মাখামাখি জমিনো গিয়া আইল ঠেলাই, কি জাতর মুসল্লি আমি কইয়া যাই। শুন রে ভাই, গান যে গাইছে, গাইছে। ইমান শক্ত, ইমান শক্ত। জমাতে নামাজ পড়ার মজাও আলাদা। জমিন লাই, কি জাতর মুসল্লি আমি কইয়া যাই। শুন রে ভাই, কি জাতর মুসল্লি। আনিস নি রে? ইনো কিতা করস? আনিস ভাই, আসসালামু আলাইকুম, কিতা কররা? ওয়ালাইকুম সালাম, কিতা কররা? ভালা নি? আয়, আয়। এমনে বক্কা। নমাজে যদি দেখি গেলে উলে না মসজিদো। আচ্ছা, বো, আমি আইয়া তুলা ঘর থাকি। বো। আই লাকা, তুমি, আপনি বলুন। তোকে লগে রাখি, বালা বুরা দুইও গায়ে থাকি, মানষর আইল ঠেলাই, কি জাত অইছে? এই না, হইয়া, তার লগে চলো, তোমার বিয়া শাদি এখান দিন না নি, বুঝো না নি, এরা কিতা? কিতা কইতা আর কিতা মাততা, ইখান তো আর মাতিও কিতা কইতা, বুঝরায় না নি আর। আল্লাহ, বয়স তো যার না, বয়স তো খালি যার আর না, বুঝছো না নি? তাইন তো বিয়া এখান বাদে এখান 9-10 খান করি দিলা, তোমার এখান বিয়া দিতাম না, ভাই, আপন ভাই, আপন ভাই লগে দুই নম্বরে, কিতা ব্যাপার আমি বুঝলাম না। সব মাত মাতা যায় না, ঘরো বহুত কিছু থাকে, বুঝছো নি? আর নিজে তো আইরা যাইরা মোটামুটি কিছু তো বুঝরায় না নি। সব তার কইয়া কিতা কথায়। এরে, মাত এখান। বেটায় নানি, বছরে বছরে বিয়া করবার বাতান ভরিয়া থইব। বেটিন, তোমার এত নাই। জাগাত বুড়া বানাইয়া, সুইচ বানাইয়া, বাদরে জুয়া বানাইব। কত সায় সুন্দর বুয়া, apple, apple fail তোমার গেছে, আপেল ফেল, ওলা সুন্দর। এক কাম করো না, যে করো। ভাবির লগে, ভাবি এনতে বাগাইয়া লাগবে। যাও রে বউ, কিতা মাত মাতো? বড় ভাইর বউ মার সমান। ইমান আকিদা ঠিক করো। ইতা মাত আর কুনুদিন মাতিও না তুমি। শরম পাইলাম না কিতা শয়তানি বাদ লাগে। না, আমি আর থাবা করছি, ঢং করছি, ইতা বড় ভাইর লগে ঢং করা যায়। আচ্ছা, যাই হোক। হ্যাঁ। ইতা, রাগ করিও না। ইতা মাতো রে, আচ্ছা, বউ, ওই আছে, আমি খাই দেবো, ঠাকুর ভাই আইবা, বুঝছো নি? আচ্ছা। আই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ রে, ইটা তো কাম হয় না। আইছেন নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? খোসাই, তুই জোর রক গেল মসজিদো তোরে দেখলাম না, কিতা অইছে? না, আমার ঠাকু ভাই বাত। আমি হিলা নমাজর কায়দায় বইতে পারি। গলাত সমস্যা, জোরে জোরে পড়তে পারি না, তার লাগি আমি যাই না। আর কিছু সমস্যা আর, আরো বাক্কা সমস্যা আছে, উজুও টিকে না, কিছু সমস্যা। ইতা যে খালি সমস্যা, সমস্যা কইতে কইতে তোর বয়স কমের না বাড়ের খোসাই। নমাজ পড়ার সময় তোর আর নি না যার। আর কুনদিন পড়িতে? দাড়ি মুছ, চুল দাড়ি হকলতা ফাকাইয়া আরছত তুই। না, আচ্ছা, ঠাকু ভাই, ইতা মাতিল নাই। আমি যেটার লাগি আইছলাম। কিতার লাগি আইছো? ওদিন ভাই এগু বাড়িত, এত বেকার নানি। এত মুতালল খার, তোমার বান্দারও খার, আর স্বাস্থ্য বানার, বুঝছো না নি? এক কাম করো না, ওগুরে আলগা করি দিলা কোনা না, বেটি সেটি অত কোনা দেয় না। এটা যা বেটি, ওগু ফুয়া সুন্দর নি, মোটা হইতাছে বেকার, ওই চাকানো এগু বেটি, এগু দিবা আলগা করি দিলা, ও টিলা লামাই করে এখন এটা হলো। কিতা কইতে চাই রে তুই? কিতা কইতে চাই রে? আচ্ছা, তাও কি ভাই গু কিতা আমার নাই নি? ইগুরে চাওয়া চিতা করতাম না নি আমি, আমার কুনু দায় দায়িত্ব নাই নি? আর বিয়া দিতাম, তোমারও তো জ্বলে কি বিয়া দিতাম, বিয়া শাদি হে বেটা মানের নি বিয়া শাদি, হে কয় তার সময় আর না যার গিয়া। আর তুই যে বাটে মাতিস রে, ইতা যদি হেউ বালা হুনে, হে হুনে তে কিতা কইব বুঝবাইত রে নি? কিতা কইতে চাইছ রে তুই? বালা, কইলাম বুলে, জমাতর সময় অই যার, সময় অই যার। ওইবার এক্সট্রা রে, মাঝে এক্সট্রা ঘুরি আইও। ও ঠাকু ভাই, মেঘ দিছে, রাস্তা তো ফের। আমার শরীরও কিলা খালি বেশি করে। যাইতাম করে জানো এখন। ই কিতা কয় চিন্তা করতে, আমি অত সময় থাকি ডাকতে ডাকতে বার করলাম, জমাত কিবা শেষ, এখন ফটো বার অইয়া আবার আরেক নয় বিনন্দির মাত নি, কিতা অইছে, উদ্ভাইছে, শয়তানে লাগাল পাইলিছে, লাও লাফর, লাও লাফর। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। দূরে বল, দূরে বল। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও, বালা লাগবো, বালা লাগবো, দেখো, ইটা শয়তানর ওয়াসওয়াস। আমি বুঝবাই জানি না নি, মূল্য কুন বালা আজান অইছে। জমাত কিবা শেষ, জমাত শেষ। আও, ফট করি আও, একলা একলা গিয়া নি পড়া লাগে। তার লাগি বেজুত বেজুত করে বুঝে। বাবা, অত সময় লাগে নি আইতে? অত সময় লাগে নি? ফট করি আও। মরণ কথা কেন? ইয়া আল্লাহ, কিতা গো ভাবি, ই ডাটটা রোদির মাঝে কই যাও ছাত্তি উত্তি লইয়া? আর তাইন কানো? আর মাতিস না রে বাবাই, তানরে লইয়া বড় জঞ্জালো আছি। তান এবো শেষ অর না, আমার শেষ অইয়া আমি নিচে আইয়া আছি, ডাকতে ডাকতে কানে হুনরা। কই যাইতা বার অইছো? ও, অনো কইছলাম ডাক্তারো থুড়া যাইমু। ও, ডাক্তারো যাইতা? ইতা বেটা, এলা বেটা লইয়া চলো কিলা রে ভাই? ইস, আমি চিন্তা করি ভাই না। আমি আগেও তুমারে কইলাম, ইতা বেটা তোরা ছাড়ি দেও। তুমার এখনো দুই আতে নেরা মানুষ প্রচুর আছে, যে চাই নিবো, যে চাই নিবো। কিতা করতাম রে বা, এখন পড়ছে উপরে, এখন কিচ্ছু করার নাই, এখন কিতা ছাড়িয়া যাইতাম। কোর্ট আছে, পড়ছে উপরে, তুমি কোর্ট যাইতা, আগলো ডিভোর্স দিতা, ডিভোর্স কিন্তু কয়দিন তালাক দিলে ইটা শেষ। ইতা বেটা, আল্লাহ ভাই যা, শুনলে আর আমার খারাপ পাইলে। ওখানে তোর বাড়িতে আমি দুই গাল গপ করবো। এক কাম করো, ইতা বেটায় দেখে লাভ নাই। আবো তুমি জোয়ান রইছো, ইতা বেটায় ফালাই দিবি তার। ইতা রেস্ট করো বেটায়। ও আই দাদা। না, না, মাতিও না, মাতিও না, এসে হুনিলে ইবা হুনিয়া আরো আমার ব্যাপারে কিতা ভাববা। আল্লাহ, কিতা দেখে এই বেটা বিয়া করলা? ইয়া, সুবহান, একটা মনে হইছে। এ আনিস, কিতা রে? ইতা কিতা ফুসুর ফুসুর আরম্ভ করলে? এ, তাইর বিয়ার এখন করা জানো নি তুমি, খবর হইছে। হ্যাঁ, ইতা কিতা শুনি? তুই জলদি যাও, ঘরো যাও। এই বাড়িত আর আওয়া লাগতো না। তুই যাও, যাও, ঘরো যাও। আর এই বাড়িত যাওয়া লাগতো না কোনো। ইতা তো আনুষেও লাগার সারা বেজালটা। আনুষে লাগার, যেতাও লাগাও। এ, হাছা কর না, এখন কিতা করা, আগে খবর লইও, আগে যাও, ঘরো যাও। আগে খবর লইয়া তো আমারে জিগাইতা। ও বা, আমি আনুষ নায়, আনুষ নায়, আমি মোহাম্মদ আব্দুল আনিস। আনিস, এক নামে চিনইন আনিস। তুমি আনিস অও আর আনুষ অও, যেতাউ অউক, কান মন্ত্র কিতা দিছো বুঝ পাইলাম না কিচ্ছু। ইনো কান মন্ত্র কিতা দিতো? কুনু বায়দি কুনু বাতাস পাইয়াও তো হে মাতের ইতা। কানো বিয়া করতায়, কানো? নাউজুবিল্লাহ, নাউজুবিল্লাহ, তুমি ইতা কানো পাইলায় রে আনিস ভাই? তুমি অউ যে মাতিয়া বেজালটা বাড়াইলায়। আচ্ছা রে গো ভাবি, আমি যেখান কওয়ার হাছাও জানিও তো কইছি। এখন আমারে যখন বিশ্বাস না করো, মায়া করি গতিকে কইছি তুমারে, এখন তুমি বিশ্বাস করলে করো, না করলে নাই, আমি যাই গিয়া, মানে যেতা করো। আচ্ছা, ইতা হুদা নি? যাও, যাও, বাড়িত যাও, যাওয়া লাগতো না আমার লগে ডাক্তারো। আমি আনিস ভাইর লগে যাইমু, দরকার অইলে। তুমি যাও, বাড়িত যাও। আচ্ছা রে গো, যাও। আমি যাই আর কি ভাই। ও, যাও, হুরু তোর রাখো। চলো, চলো। হ্যাঁ, চলো, আমি যাইতাম, ভাই, চলো। ও, আমি যাইতাম, যাইতাম। এ রে, দিও করো। বেটা, ওর তালা কান দিলে আবার যেতে হয়, বুঝছো না? না, অখন ইখান ভাবাও লাগবো। ও, বাবা, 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 দৌড়ে বাবা, বাবা, সময় দৌড়ে বাবা, দৌড়ে বাবা। তারে দিলাম। তারা তিন গো তিন ভাই বার অইয়া গেলা। একটা তাবো কুনু খবর লইয়া আইলা না। আমি আছি। আইছত। আইছত। আমি ক, অবস্থিত ঠাকুভাইর খবর ক। আমি ঠাকুভাইরে ফেল অই গেছি। হ্যাঁ? আমি ফেল। ইটা খালি লাহাওলা পড়ো। কিতা? লাহাওলা পড়ো। তে ইখান আমার দ্বারা কইবার দরকার কিতা তোর? ইখান আর একবার কইস না, যেতা কইছে খালি হতা কস না কেনে বুলি, হতা কইন। হতা কইন কইস। আরে করো রে দেও, আমি পারছি না। তে তোর, তুই কি ধরনর গুলাম আমার? হে? হে? তোরে কইছি, ঠাকুভাই, এখন কিতা তোর মতে মতে আমি যাইতাম নি? আমি যাইতাম নি? আমার যাবা লাগবো না কিতা? তোরে কইছি আমি সেক্রেটারির পদ দিতাম, ও তার উপরে দিতাম নি? আমারে মাফ করি দেও, আমারে মাফ করি দেও। আর একটা বার, আর একবার সুযোগ দেও। ইগে কিতা কয়? হ্যাঁ, হাওলা হাওলা, না, না, টুকু, টুকু, ইতা আমি কইলে আমার আবার গতর রুম খাড়া অই যায়। ইগে তো ইসিম পড়া হিকিলিছে। ইতা মানুষ দি করানি লাগবো ইগুরে। আর করাইতে গেলে কারে পাইতাম, একমাত্র এক খবিস আছে। খবিসর মাঝে ইতা ই জিন ভূতে যেতা ডরাইন, ইগে ইতা ডরায় না, ইসিম উসিম ডরায় না। একমাত্র আনিস, আনিস, অউ খবিসর গেছে গিয়া আমি আওতা দেওয়া লাগবো, দিয়া অউ খবিসরে দিয়া আমি করানি লাগবো। বেটি গেলে ভালা আছে, বেটা, এই শয়তান, লাগাই ঠিক আছে, আমরা বেটি আর বেটা সালা হয়ে যাক, সালা হয়ে যাক, তার গেল না। এ? না, বিচার কোন দিন হইল? ফুটা ফুটা দেখি জাগা আলগাইলা, হ্যাঁ? ইয়া আল্লাহ, ইতা কে করলো? ইতা বিচার কে করলো? ফুটা মারিয়া জাগা আলগাইলি কিন্তু ভাই। ভাই, এক কথা ছড়াই দে। হুরুকে দেখবো ভাই, একা ছড়াই দিয়ে না, তো বড় কে হরাইছে, মাথা ফাটাই। মাথা ফাটাই তো। তো দেখ না। হুরুকে দেখো না, বড় করে মাথা ফাটাই। খর দে, খবিস, খর, খর। ও, তোর, তোর লাগাল আমি পাইতাম। তোর লাগাল আমি পাইতাম, পাইতাম আমি। যাইস না, ওই, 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 ঘুরি যাই, আগে তোরা আরো হরা। তাই, ও, খবিসর লাগাল আমি পাইয়ার না রে, হায়, ও, আর তোরা হরা। আয়, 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 ও, তোরা হরা। তোরা আরো হরাইলে, হরা। মনে অনো হয়। গাড়, অনো গাড়, অনো গাড়, অনো, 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 আর তোরা হরাই ঠিক আছে। হ্যাঁ, ওই, ওই। সাইড আছে, নাই মনে বাড়া হরাই। কাম করিলছি, কাম করিলছি। আমার হি খবিস, জিয়ান থাকি হি বস্তিত গিয়া, ঠাকুভাই নামাজ ভাঙাইতে পারেন না, চিন্তা করতে পারেন না, নিজে কাম করা লাগবে। দরবার লাগাইছি তোর, দরবার করাইছি, করাই দিছি, করাই দিছি, মোটামুটি তোরে ফাঁসাই লিছি। ও খবিসরে দিয়া, ও খবিসরে দিয়া, ঠাকুভাইর কাম করানি লইমু। আমার প্রেসিডেন্টের ওখান, ওখান। অই গেছে, কাম করি দিছি। ও, ও করবো, ও করবো, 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 ও করবো। কিতা জানোর মধ্যে এটা কিলা কিলা লাগে। ঠাকুভাই এর কিতা আসান খাওয়াই গেলা, এই? আসান খাওয়াই গেলা তাইন, তার নমাজ ভাঙ্গাই যায় না। কিতা তো নমাজ হইলে তাইন। তান বাইরে দিয়া বালা একটা সুন্দর ফ্যামিলি চলি জানি। দেখি দেখি চোখ করা যায় না ঠাকুভাইরে। ইবা নমাজ না যে বলে তান বাড়িত হামাই যায় না। যে নমাজি মাই গো মাই, পাঁচ ওয়াক্ত, ইবারে অনেক কত নফল কিবা প্রচুর ইবাদত করইন। বেটি এগু বানাইছইন ওলা। কামটা আমার করাউ লাগবো। কয়টা বাজে? ওই জোহরর সময়, ইতা নমাজও বারে যায়, আর কত নষ্ট করা লাগবো। নমাজ ভঙ্গ করাই লাগবো না, উপায় নাই। জনাবরে কইয়ার, আমি কিন্তু ফেল অই গেছি, আর কিচ্ছু জানাইলায় না, ঠাকু ভাইরে নু কিতা করলায়। ওখান এখন আর খুলিয়া থই রাখ, ওখান খুলিয়া থই রাখ। আমি তো তাই বড় আরেক পাইলিছি শয়তান। আনিস। আনিস। হ্যাঁ। ইগু তো মানুষ। হ্যাঁ। আমরা জিন ইয়া হায় রে হায়। ওগুরে আমি দিলাইছি তো আমার শয়তানি ওয়াসওয়াস। ইগে বালা মানে নষ্ট করিলিবো। তুই না আরো 2 বছর গিয়া ওগুর গেছে ট্রেনিং লওয়া লাগবো। এখন তুই রেস্ট ল, রেস্ট ল, তুই এখন যা। এখন আমি একলা, আমি একলা, আমি বটগাছর তলে যাইমু গিয়া, আর ও অনো গিয়া দেখি চাই ঠাকু ভাইয়ে নমাজ কিলা পড়িলাইন। আর ই যে খবিস লাগাইয়া দিছি, ইগু আমার থাকি আরো বড় খবিস। আর ইগু যে গাউত থাকবো, শয়তানর দরকার নাই। ইগু অউ ধরনর খবিস। কত মানুষে নষ্ট করছে ই খবিসর খবিসে। নিজে বড় ভাই ইয়া হুরু ভাইরে লগে রাখি, নমাজো যাইতে লগে। ও দেখো, এখন গেলাম তারার বাড়িত বিচারো, এর বাদেও তুমারে লগে নিছি। কিতার লাগি নেই, ইটা তো বুঝবাও না নি। পড়াশোনা করাইছি, লেখাপড়া করাইছি। ও, চা চা দিয়ে কতখান যদি ওই যে আল্লাহর হুকুম হয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আনিস নি রে? না, যাইতাম, যাইতাম আর খানো গেছলাম মসজিদো নমাজো। নমাজ পড়িয়া ও বাড়ি, বারো বাড়ি উঠিলাম। ওই বাড়ি বিচার এখান। কই আর তে এখন ইবা আবার ইয়া দেখি মসজিদর মাঝে যাও, কিতা ব্যাপার? কিতা করতাম তে, জোহরর নমাজ পড়িয়া গেছলাম, বিচার শেষ করতে করতে এখন আসরর ওয়াক্ত আই গেছে, কই আসরর নমাজ পড়িয়া একেবারে যাইমু বাড়িত। ইস, ইবা যাইতে পারতা না তো। কেনে? ওখান মেঘ দিছে না নি? ও মেঘ তো দিছে থুড়া থুড়া। ইস, রাস্তা এক সারি, ও ভাই বলাইয়া আনিছিল, ফুয়ার বাড়ির বলাইয়া ডোজার নিছে, আর রাস্তা এখান অতখান ফেক। ই কিতা কও? ই কষ্ট করি মসজিদো যাইও না, বুড়া মানুষ খানো ফিস লাগাইয়া পড়বা, আর কোমর কোমর ভাঙবো, বাড়িত যাইও, বাড়িত পড়বা নমাজ। কিন্তু যাইও না। ই হাছা কছ নি বলাইয়া, ও এলকু নিছে নি ডোজার? ও মাত্র ডোজার লইয়া যার, ও বাড়ি আসে না নি, ইবা চাক্কার চিন্তা, ও তাই ও বাড়ি লইয়া গেছে ডোজার, রাস্তা খান রাস্তা, আমারে যখন মই দিলাইছে। ও চিন্তা কর, মেঘ আর তেমন দিল নি, ও থুড়া মেঘে সারা রাস্তা নষ্ট করি ফেলাই দিছে। কত খোয়া কইলাম মেম্বররে, প্রধানরে, কইলাম রাস্তা খান ঠিক করো, ঠিক করো, আর কুনতা হোক না, ইট উট 100, 200 দেও। ও ঠাকু ভাই, আর বাদ দেও, রাস্তা দি ফেক ডোজার গেছে, গাড়া-উড়া অই গেছে, বাদ দেও, বাড়িত গিয়া নমাজ খান পড়িলাই। ই কিতা কয়? নমাজর লাগি বার অই গেছি, জিন্দেগি বন্দেগি জানতে যাইবা। ফেক গাড়া কুনতা মানতাম না, মসজিদো গিয়া নমাজ পড়মু। নিজে বাড়িত পড়ছি নি, কুনুদিন পড়ি নি, দেখছত নি? আমি মসজিদ ছাড়া নমাজ পড়ি না, আমার জমাত মিস অয় না, তুই জানোস। এর মাঝে তুই আমারে কিলা অনুরোধ কররে? মারিলাইছে রে। ই বেটারে তো কুনু লাইনে আটকানি যিতো নায়। হ্যাঁ? ই বেটারে তো কুনু লাইনে আটকানি যার না, কিতা করতাম? কুনু একটা বুদ্ধি দিয়া করে আজকে নমাজ খান বন্ধ করানি লাগবো। আর নেকি থাকি কমানি লাগবো বেটারে। কুনু হলে নষ্ট করা লাগবো, কুনু ধান্দা অইয়ার না। ও বা হুরু ভাই, ঠাকু ভাইরে বুঝাও। ও যেন ফেক বুড়া মানুষ, যেন পিছ লাগাইয়া পড়লে, এটা আটাইল মাটি, চিকন মাটি বুঝো না, তলে চুকা চুকা খাখড়, ডোজার যেখানে করে ডাম্পার গেছে, এখান থাকি কংক্রিট পড়ছে। ইতা কংক্রিটো যদি লাগে মাথা উতা, তে বেটা শেষ। আমরার মুরব্বি বেটা মারা যাইবা। ওটার লাগি ঠাকু ভাইরে আমি বারবার কইয়ার, তুমার তো বালা চাই, তাহলে কইয়ার বাদ দেও যাবা। যাওগি বাড়িত, বাড়িত গিয়া পড়িলাও, কিতা কও? এই, না রে, না, শয়তানি মাতিস না, শয়তানি, কিন্তু শয়তানর শয়তানি ধান্দা। নমাজ কালাম তো আর নাই একবার, মুদরসা বায়, মুদরসার তলে দি যায় আয়, মসজিদো একবার উঠে না, নমাজ পড়ে না, চিন্তা হতরাই দি। এই চল রে, চল। ও ঠাকু ভাই, যাইও না, উবাও, উবাও। ফেক খান কিলা, কিলা আটি যাইতে, এক কাম করো, আমার কান্দো উঠি যাও। কিতা কই, আমার কান্দো তুলিয়া নিয়া বয়াইলাই। বয়াই দিলাই। না, না, ঠিক আছে, তাই। ওই, আমি তুমার বালা ভাই। কিতা কর? ওই, কান্দো উঠো, কান্দো উঠি দিবা। কিতা করতাম? ওই। ওই রাতে আর উঠি উঠি যাও। যাও, আমার কান্দো উঠি যাও। ধর, আমার লাঠি গু ধর, দেখো তোমার লাঠি গু ধর। উঠি যাই, অত করি যখন কর, হেই, আনি, আনি সাইজ ফালাইবে, খালি সাইজ। ফালা যদি উঠাইছে নি বুড়া, খালো মাড়ই লুড়াইলে এমনিও লড় করা। উঠো, কান্দো উঠি যাও, আমি যাও, তোমার আমি করে আসছি। ওই, যা। ফালাই না, এই, যা, উঠ। হাঁটছে রে, হাঁটছে, হাঁটছে রে, এই, এই। ফালাই দিবে, সাইজ ফালাই দিবে। এই, এই, জানিস, ফেক কানো রে, ফেক পাইলাম না সারা পথর মাঝে। ফেক নাই, ফেক নাই, ইতা ফেক আসলো, তাই ইতা হুকাই গেছে, রইদ উঠি গেছে নানি। ও, হুনো বা, হুনো। ও, হুনরে নি রে, হুনরে নি কিতা? আমি কিচ্ছু তো বুঝলাম না। ও যাও, মসজিদর গেটো আইছি, যাও। যাও। আল্লাহ দোয়াই দে। নাও, নাও, তোমার লাঠি নাও। লাঠি দে, লাঠি দে, এই হারাম। তুই নু কইলে, চলো গো খানো, বলাইয়ে, ডোজার নিচে ফেক অই গেছে। কিওর ডোজার আর কিওর ফেক, তুমি ফেক খানো দেখলাম না, ও এক জোড়া ফেক দেখলাম না। আমার বয়স অই গেছে, উসব গন্ডগোল লাগি গেছে, কিছু বুঝতাছি না তার লাগি। এই, এই, মিছা মাতিস না, শুধু খালি মিছা মাতিস না। ওই আয়, ওই খান্দার লো। হুন, হক কথা কো, হক কথা কো, কিতা মতলবে কইছস? তুই তো মতলব ছাড়া ইলা আমারে বইয়া আনার কথা নায়, আর কইলে তুই সড়ক ফেক, খানো ফেক, এক জোড়া ফেক নাই, মসজিদর গাটা পর্যন্ত আইলাম, ফেক নাই। ওরে বাবা, বালা কাম করলাম। আপনার ইনো বালা আর বাদ কিতা আছে? ইনো কিন্তু ফেক খানো আছিল তে। কই, তুই মিছা মাতিলে তো মাতিলে, আচ্ছা বুঝাইলাম। আর তো মেহনত করি ও যে আমারে বইয়া তুই আনলে। হাছা কইলা কিতা, হাছা হাছা কইলা, কইলা। আসিস না, ক। হক কথা। কিতা ব্যাপার? মারবা রে বা কইলে আমারে। ও ভাই, ঠাকু ভাই, আপনে যে কউক্কা, আপনে যে কউক্কা, কিতা লাগে কইলা, বেটা? না কইলে তুই যাইতে পারবে নি, অন্য খরচ, যাইতে পারবে নি, কইলা। যে হইছে কইয়ার, তুমারে তো কতদিন থাকি আমি চেষ্টা করি নমাজো না যাওয়ার লাগি, তুমি তো মানো না, নমাজো যাও, যাও। ফেক, বাদলি, মেঘ, তুফান, আগুন, কুনতা মানো না, পারিয়া নমাজো যাও, তোমার ভাইও যায়। ও কই, একদিন দেখি না পারি, বন্ধ করতে পারিনি, বউত চেষ্টা করছি, পারছি না। আর অখন কইলাম, হউ যখন আইও ইরায়। তে হুনছি আলিম উলামায় ওয়াজো কইছইন যে নমাজো বারইয়া যাইতে সময় মসজিদো প্রত্যেক পাড়াত 10টা নেকি। ওই তো, ওই তো নমাজর উদ্দেশ্যে যদি কুনু মুসল্লি খাস নিয়তে যদি বারইন বাড়ি থাকি বারনি মাত্র একেবারে মসজিদ পর্যন্ত প্রত্যেক পাড়ায় পাড়ায় 10 নেকি আছে, 10 সওয়াবর মালিক। একদিন আইলে এখন নাকি পাইছইন না, আমি পাইছি। চিন্তা করছো নি, চিন্তা করছো নি? শয়তান, শয়তান, তুই তো সাদের শয়তান নায়, চিন্তা করতরায় নি। এই, এই ধর ওগুলি, ধর, ধর, শয়তান। আমি, আপনে করতা ফোন চাই। ধর, ধরিয়া রাখ, ধরিয়া রাখ, আইজ তোরে মসজিদর কাঠল গাছো বান্ধিয়া তুই আমার উজু নাই, মসজিদো আর আইও না। উজু, উজু নাই, উজু পড়াই, উজু পড়াই। চিন্তা করতরায় নি, তুই তো শয়তানর দুশমন, শয়তান, শয়তান, শয়তান। আমরা বাড়িত বইয়া গিয়া কতদিন কত বাইন লাগে, আমি তো আপনারে কই নাই তা। আর জানি। চাই আমরার মাঝে বাইন লাগাইতো। অত বড় শয়তান, তুই তো নমাজের দুশমন, নমাজের দুশমন তুই, কাল সাপ। তুই মানু ইয়া মানুর ওলা খেতি করতরে নি, আমি যে তোরে কই নাই শয়তানর ওয়াসওয়াস, দেখছত নি? শয়তান, হিতা শয়তান তো হার মানাইবা ই শয়তানর গেছে, কত বড় শয়তান ওগু, হ্যাঁ? না, কই 10টা 10টা নেকি পাইতে, ওগুন আমি বইয়া আনিলে পাইলে না। দেখছো নি? কমাইলাম, আর ইতা করতাম না, ছাড়ি দেও আমারে। তুই কিতা মনো করস? তুই কিতা মনো করস? খাঁটি নমাজিরে শয়তানে কুনুদিন, কুনুদিন ওয়াসওয়াস দিয়া কুন্তা করতো পারে না। আর তুই তো অইলে মানুষ শয়তান, মানুষ শয়তান। ইগু তো তার হতে বলে কুন্তা করে না, ইগুরে হউ শয়তান অকলে বেরিলিছইন। অউ যে সারাদিন শয়তানি ধান্দা লইয়া থাকে যে, অগুর ঘরো গিয়া হগুর বাইন লাগায়, বেড়া লাগায়, অগুর বউরে হগুর কথা কয়, হগুর বউরে হগুর কথা কয়। অউ সারাদিন অউ ছই ছই শয়তানি লইয়া থাকে, অগুর জাগা লইয়া দরবার এখান লাগছে, হে গিয়া মাঝখানো ঠেং গাড়ায়। অউ শয়তানি করতে করতে ইগুর খায় গাতলো ছাড়া অই গেছে শয়তানর লাখান, অতার লাগি শয়তানে ইগুর উপরে ভর করিলিছইন, ইগুরে ওয়াসওয়াস দিয়া আস্তা গুরে নষ্ট করিলিছইন। অতার লাগি তোরে চিল্লাই বারবার প্রত্যেক দিন দেখছত নি, বুলে পথে ঘাটে আটিয়া যাইতে লাওলা পড়, লাওলা পড়, আর টাইম টেবুলে নমাজ উমাজ পড়, দেখছত নি? শয়তানে কিতা না করতো পারে, কিতা করের হারামে, হারামে। যাইগি না কিতা? কানো যাইতায়, কানো, এই, এই সালাম, তোর ই মুখ দি সালাম কর, আবার সালাম করিস না, বেইজ্জতি, সালাম করিস না। শয়তান। চলেন, মসজিদো লইয়া যাই। না, না, আমার মসজিদো নিবা না, মসজিদো লইয়া যাই। এই, ধর, ধর, আমার টিফিন আটাইল, মুঠি আটাইল, তোমার মসজিদো নিও না রে বাবা, টিফিন আটাইল মসজিদো, আল্লাহ। মসজিদো নিয়া, মসজিদর হুড়কি তো ঘুরে নাও আইয়া। আমি এখন দিয়াই। আমার টিফিন আটাইল। টিফিন, তোমার আরো কি হালত করি আর দেখো না। যাও, যাও, যাও।